సార్ గుడ్ మార్నింగ్, వెల్కమ్ టు వర్తి యాడ్స్. ఇప్పుడు మనం చూడబోయే బిట్టు ఇది మట్టి రోడ్ అనుకోని సార్. ఇది ఎన్ని ఫీట్ల తవ్వ సార్? ఇది 15 ఫీట్ల తవ్వక అనుకోని సార్. మనకు 15 గుంటల భూమి రైతు దగ్గర ఉంది సార్. ప్రజెంట్ అయితే కనిపించే సైట్ అంతా మొత్తం టోటల్ 15 గుంటలు సార్. అంటే బ్యాక్ సైడ్ కూడా రైతుకి ఇంకో 7-8 ఎకరాలు ఉంటుంది. టోటల్ 15 గుంటల భూమి సార్ ఇది. తొగుట మండల్ సార్. ఇది తొగుట మండల్ కిందకి వస్తుంది. ఇది మనకు సైట్ వచ్చేసి ఈస్ట్ ఫేసు. చిన్న బిట్ కావాలన్న వాళ్ళకు ఎక్సలెంట్ సార్. మళ్ళీ తక్కువ రేటు, రైతు దగ్గర ఉంది, లో ప్రైస్లో ఉంది సార్ ఇది సైటు. ప్రజ్ఞాపూర్ నుంచి మనకి 25 కిలోమీటర్లు వస్తుంది సార్. షామీర్పేట నుంచి 37 కిలోమీటర్లు వస్తుంది. షామీర్పేట నుంచి 47 కిలోమీటర్లు వస్తుంది సార్. జేబీఎస్ నుంచి 78 కిలోమీటర్లు వస్తుంది. మేడ్చల్ నుంచి 64 కిలోమీటర్లు వస్తుంది సార్. ప్రజ్ఞాపూర్ నుంచి 25, షామీర్పేట నుంచి 47, జేబీఎస్ నుంచి 78, మేడ్చల్ నుంచి 64 కిలోమీటర్లు సార్. తొగుట మండల్ కిందికి వస్తుంది సార్. ఇది 15 గుంటల భూమి రైతు దగ్గర ఉంది, ఈస్ట్ ఫేసు. తొవ్వ మాత్రం చాలానే మంచిగా ఉంది సార్. నీట్గా ఉంది, ఎక్సలెంట్గా ఉంది తొవ్వ. కార్లు కానీ జేసీబీలు కానీ ఏదైనా రావచ్చు. విలేజ్ కానుకొని రూటు చిన్న కుంట మీదకి వెళ్ళి తొవ్వ ఉంటుంది సార్. ఇది తొవ్వ అందరు రైతులు కలిసి మట్టి పోసుకున్నారు. ఎక్సలెంట్గా ఉంది సార్. మట్టి తొవ్వ అయినా కానీ ఎక్సలెంట్గా ఉంది, బ్రహ్మాండంగా వస్తుంది కార్ అయితే. అతి తక్కువ ప్రైస్ సార్, లో ప్రైజు, 15 గుంటల భూమి. కనిపించేది ఇదంతా సైట్ ఇదే సార్.